สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ บ่ว่าจะเป็นเอฟซีเก่า เอฟซีใหม่ค่ะ ที่เข้ามาติดตามรับชมรับฟังแนวทางในช่องของเจ๊ตาพารวยเนาะค่ะ ในทางช่องยูทูบเนาะ เห็นอยู่นี่ประวัติลาวพัฒนาเป็นของมื้อคืนนี่พี่น้องเอ้ย เป็นจั่งใดแน่ ไผโชคดี ไผมานำมาดามคำนวณบ่ค่ะ ดารามาดามคนสวยรวยน้ำใจ ของเพิ่นเข้าไปเด้อพี่น้อง ลาวพัฒนามื้อคืนนี่ 276 ของมาดามคำนวณ 62 ของเพิ่นเข้าตัวกลับตัวเน้นตัวเจาะเนาะค่ะ 26 ลาว 62 ดีใจนำสำหรับผู้ใด ไผยังบ่ทันได้ตามมื้อแลงค่ะ กับมาดามคำนวณ ประวัติของเพิ่นสองงวด เอาเป็นจั่งใดน้อ มาดามคำนวณคนสวยรวยน้ำใจ ดีใจด้วยค่ะ แนวทางเพิ่นเข้ามื้อคืนนี่เนาะ ดีใจนำเอฟซี เอฟซีเพิ่น ผู้เพิ่นจะโชคดีมันๆ นำกันเนาะพี่น้อง เอาไผยังบ่ทันได้บ่ทันตามมาต่อค่ะ มื้อแลงกับมาดามคำนวณคนสวยรวยน้ำใจค่ะ เด่นเพิ่นให้มามื้อนี้ 8 กับ 0 สองตัวห้าหางเด้อค่ะ 846 8486 0406 แล้วก็ 80 ค่ะ เบิ้ล 8800 สามตัวสามหางค่ะ 804 806 880 ค่ะ ของมาดามคำนวณ เด่นเพิ่นทั้งสองตัว วงกลมให้ 8 กับ 0 สามตัวค่ะ เพิ่นเน้น เอ้ย สามหางค่ะ สามหาง สามหางเน้นสองตัว สองตัวสามหางเนาะ เพิ่นเน้น เว้าสับไปสับมาอยู่เนาะ เจ๊ตาก็ได้ จะมันหลงดี กราบขอโทษขออภัยพี่น้อง สองตัวสามหางเด้อค่ะ เพิ่นเน้นให้วงกลม 0406 80 สามตัวค่ะ เน้นทั้งสามหาง 804 806 880 ใครจะตามต่อกับมาดามคำนวณ แคปหน้าจอค่ะ แคปไว้ลุ้นใหม่เนาะ เป็นวันศุกร์ อีกสองมื้อพุ้นเด้อพี่น้อง จั่งจะได้ลุ้นใหม่อีก มื้อนี้เป็นวันศุกร์ วันศุกร์แก้มือใหม่ค่ะ ไปใหม่ไปต่อกับมาดามคำนวณแนวทางใหม่ของเพิ่นเนาะ กราบขอบบุญขอบคุณมาดามคำนวณหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาด้วยดีเสมอมาค่ะ มาดามคำนวณคนสวยรวยน้ำใจ คลิปนี้ก็จะมีอยู่ห้าเซียนดังเด้อค่ะ ห้าเซียนดัง มาดามคำนวณ บ่าวไทบ้าน ลุงทรง ดาดาพารวย แล้วก็ อ.ปอยเปต ห้าเซียนดังห้ามพลาดค่ะ เอาไปต่อค่ะ ไปต่อ กราบขอบบุญขอบคุณมาดามคำนวณอีกครั้งหนึ่งค่ะ เอฟซี ต่อมื้อแลงกับเพิ่น บ่มีประวัติเด้อค่ะ บ่าวไทบ้าน ขอโทษขออภัยพี่น้อง มื้อวานบ่ได้ลงให้เพิ่นพี่น้อง เพิ่นส่งมาสาย เจ๊ตาไปธุระแต่เช้ามื้อวานนี่ ก็เลยบ่ได้ลงวันที่ 23 เนาะ มาวันที่ 24 ขอโทษขออภัยทั้งบ่าวไทบ้านนำ แล้วก็เอฟซีพร้อมเนาะค่ะ เอามาต่อใหม่ มื้อแลง บ่าวไทบ้านลาวพัฒนา เด่นเพิ่นให้มาแล้วค่ะ 5 กับ 7 สองตัวหกหางค่ะ 50 51 52 70 71 72 ค่ะ เลขกันเพิ่น 58 กับ 59 เบิ้ลค่ะ 55 กับ 77 เด่นเพิ่นห้าตัว 1 2 3 4 5 เอ้า เป็นหยังเขาไปเขียนหนึ่ง มาตามต่อค่ะ บ่าวไทบ้าน เจ๊ตาเขียนหนึ่ง เพิ่นเป็นห้า 1 2 3 4 5 ค่ะ เด่นเพิ่น เด่น 5 กับ 7 ท่อกันเด้อค่ะ เน้น 51 กับ 71 ไผจะตามต่อ มาลุ้นกันมื้อแลงกับบ่าวไทบ้านค่ะ แนวทางใหม่ของเพิ่นเนาะ บ่าวไทบ้าน แคปหน้าจอค่ะ เอฟซีบ่าวไทบ้าน แคปหน้าจอไว้ค่ะ แคปไว้ลุ้นกันมื้อแลง ของ กราบขอบบุญขอบคุณบ่าวไทบ้านหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะ กราบขอบพระคุณเป็นอย่างสูงค่ะ เอามาไปต่อค่ะ มาไปต่อ ลุงทรงค่ะ ลุงทรงของเพิ่นก็เดินอยู่เด้อพี่น้อง วิ่ง เด่นเพิ่นบนล่างเนาะ เพิ่นเข้าไป 7 ค่ะ 86 เพิ่นก็เข้าอยู่ สองงวดมางวดหนึ่งเด้อค่ะ เอฟซีลุงทรง เพิ่นเข้าไปสองตัว วันที่ 22 23 เพิ่นหลุดไปสองตัว แต่เลขเด่นเพิ่นยังมาอยู่ค่ะ เด่นของลุงทรงมาอยู่ มา 7 เนาะค่ะ เอามาต่อใหม่กับลุงทรงมื้อแลง มื้อใหม่วันใหม่แล้ว แนวทางใหม่ของลุงทรงมาตามต่อ เด่นเพิ่นให้มา 2 กับ 9 ค่ะ บนล่าง สองตัวหกหาง 02 020 932 75 แล้วก็ 7239 ค่ะ กัน เลขกันเพิ่นเด้อพี่น้อง กันของลุงทรงมีสองหาง 03 กับ 69 ค่ะ สามตัวสามหาง 632 709 179 ค่ะ เด่นเพิ่นทั้งสองตัว 2 กับ 9 เพิ่นเน้นสี่หางค่ะ 02 09 32 79 ค่ะ สามตัวเน้นทั้งสามหางเด้อค่ะ วงกลมให้ลุงทรงทั้งสามหางค่ะ 632 709 แล้วก็ 179 ค่ะ ใครจะต่อกับลุงทรงก็แคปหน้าจอ พี่น้องแคปหน้าจอไว้ ไปลุ้นกันใหม่ ไปต่อมื้อแลงวันศุกร์ เว้นสองมื้อเด้อค่ะ บัดนี้ ลาวพัฒนาออกวันจันทร์เนาะค่ะ มื้อนี้เป็นวันศุกร์ มาต่อใหม่แก้มือ ดาดาพารวยคนสวยในช่องค่ะ หลุดไป มีคืนนี้ 23 เนาะ หลุดแล้วหลุดเลย บ่เป็นหยัง เจ๊ตาเป็นกำลังแรงใจให้ค่ะ 276 สามตัวบน 62 ล่าง ดาดาพารวยหลุดไปค่ะพี่น้อง สองงวดติด สองโตบ่เข้าบ่เดินเนาะ วันที่ 22 ค่ะ เพิ่นเข้าไปอยู่ศูนย์ แนวเด่นค่ะ เด่นไปมางวดหนึ่ง เอามาต่อใหม่ บ่เป็นหยังค่ะ เลขทุกตัวเอามาวางเพื่อเป็นแนวทางเนาะ โปรดใช้วิจารณญาณในการรับชม รับชมรับฟังเป็นเพียงแนวทาง หลุดไปกะกราบขอโทษขออภัยเอฟซีแทนดาดาพารวยเด้อค่ะ บ่เป็นหยังเนาะ เป็นกำลังใจให้กันและกันเหมือนเดิมค่ะ เด่นเพิ่นให้มาค่ะ เด่นดาดาพารวยให้มาพี่น้อง 0 กับ 1 สองตัวคือเก่าค่ะ สองหางเน้นๆ แข็งๆ 01 กับ 67 กลับมาให้พร้อมเป็นสี่หาง 01 10 67 76 สามตัวกะหางเดียวค่ะ 601 สี่ตัวหางเดียว 7601 ค่ะ ดาดาพารวยคนสวยในช่อง เอฟซีเพิ่นก็หลายล้นหลามอยู่ค่ะ แคปหน้าจอเด้อค่ะ ไผจะต่อกับดาดาพารวยคนสวยในช่องมื้อแลงค่ะ เลขทุกตัวก็เป็นเพียงแนวทางเนาะพี่น้อง มีเข้ามีหลุด แก้มือใหม่ไปมื้อแลง 2 ทุ่มครึ่งกับดาดาพารวยคนสวยในช่องค่ะ แคปหน้าจอค่ะ แคปหน้าจอ ไผจะไปต่อกับคนสวยในช่อง ไปต่อค่ะ แคปหน้าจอไปต่อเนาะ กราบขอบบุญขอบคุณคนสวยในช่องหลายๆ เด้อค่ะ ดาดาพารวย ที่ให้แนวทางมาวางทางช่องโดยดีเสมอมาเนาะ กราบขอบบุญขอบคุณหลายๆ แล้วก็ขาดบ่ได้คือเอฟซี บ่ว่าจะเป็นเอฟซีเก่า เอฟซีใหม่ล่ะค่ะ ที่เข้ามากดติดตาม มากดไลค์กดแชร์ มาคอมเมนต์ในช่องน้อยๆ ของเจ๊ตา กราบขอบพระคุณเป็นอย่างสูงทุกท่านเนาะค่ะ เอามาต่อกับ อ.ปอยเปตค่ะพี่น้อง อ.ปอยเปตจะเป็นจังใดเจ้า มื้อคืนนี้ 276 62 สามตัว สองตัว บ่เดิน บ่เข้า บ่มา อ.ปอยเปตเจ้าเป็นจังใด สองงวดติด เอามาไปใหม่เด้อค่ะ เจ๊ตาเป็นกำลังแรงใจให้คือเก่าค่ะ หลุดแล้วหลุดเลย สองงวดติด อ.ปอยเปต มาต่อใหม่ ลาวพัฒนามื้อแลง อ.ปอยเปตค่ะ วันที่ 24 เนาะ เพิ่นให้มาแล้วค่ะ ให้มาแล้ว เด่นค่ะ เพิ่นให้เก้าตัวเดียว สองตัวหกหางค่ะ 90 92 93 95 97 98 บ่มีเบิ้ล บ่มีสามตัว ไผจะตามต่อกับ อ.ปอยเปต หกหาง สองตัวค่ะ เน้น 90 95 กับ 98 ค่ะ อ.ปอยเปตเน้นให้เนาะ ไผจะลุ้นต่อมื้อแลงแก้มือใหม่กับ อ.ปอยเปต เอฟซี แคปหน้าจอค่ะ แคปหน้าจอไว้ ลุ้นกันมื้อแลงกับ อ.ปอยเปต แนวทางใหม่ของเพิ่น 24 2 ทุ่มครึ่งค่ะ ลาวพัฒนาพี่น้อง ไผจะต่อ กราบขอบบุญขอบคุณ อ.ปอยเปตหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะ กราบขอบพระคุณเป็นอย่างสูงเด้อค่ะ อ้าว มื้อนี้ขอให้พี่น้องโชคดีกับลาวพัฒนามื้อแลง 2 ทุ่มครึ่ง ขอให้มีความสุขค่ะ ขอให้สุขภาพร่างกายแข็งแรงกันทุกคน เดินทางไปไสก็ขอให้ปลอดภัยค่ะ เดินทางไปขอให้มีโชค กลับมาขอให้มีชัย คลิปหน้าพ้อกันใหม่ค่ะ คลิปนี้ก็สวัสดีค่ะ